మరణాత 18/4/2025. ఈ రోజు దేవుని వాగ్దానము. ఎడతెగక దేవాలయంలో ఉండి దేవుని స్తోత్రము చేయుచుండిరి. లూకా 24:53. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, మీకు వందనములు. మాకు ఈ వాగ్దానము దయచేసినందుకు మీకు స్తోత్రములు. మా పనులా ఎందును రాకపోకలే ఎందును మాకు తోడాయి ఉండము. మీ బిడ్డలకి కలిగిన సమస్తము దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకేది అవసరమో నీవు ముందే ఎరిగిన వాడవు గనుక మా అవసరమును తీర్చండి. మమ్మల్ని దీవించి రక్షించమని యేసు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మరణాత.